সকাল দে বেটা, একটু চালু করি সকাল দে। জি অয়, জি অয়, দিরাম। সকালকুর কাস্টমার, একটু ফুসিয়া উসিয়া দেই, সে গুসা করি যাইতে কি পারে। তোর যে পেটো লাগছে, এনে হোটেল উটেল নাই নি, ওদিকের হোটেল এখান, ওখানো গিয়া খাইলে। এমন এক হোটেল, এগু কাস্টমার নাই দেখিয়ার। ই গরমো এসি লাগাইলে তো অনেক কাস্টমার অইলা অনে। বই যাই খাইলে অলা গরমো পড়িয়া। কই বা, ই হোটেলো কেউ নাই নি বা? জি অয় ভাই, আছি। কিতা খাইতা কউক্কা? কিতা আছে বা খাইবার? সিঙ্গারা আছে, ডাইলপুরি আছে। সিঙ্গারার আলি কত বা? ই কিতা কও বা? সিঙ্গারা আবার আলিয়ে বিকে নি? ইতা পিস হিসাবে বিকে। পিস কত করি? 5 টেকা করি পিস। চাইয়া চিতি এক জুড়াতা আনো রে বা। ই কি জাতর কাস্টমার রে বাবা, সিঙ্গারা আইছে আলি হিসাবে কর। কিচ্ছু বুঝলাম না রে বা, সব জাগাত দেখি আলি সবতা বিকে। আর ইনোর মাঝে সিঙ্গারা এগুন আলি বিকলে কিতা অয়? আর তারারেও কিতা কইতাম, ডিমও যাইবোগি কয়দিন বাদে কেজি হিসাবে। খাইলাই সিঙ্গারা অলাউ জুড়া জুড়া খাইয়াউ। অউ নেউক্কা ভাই সিঙ্গারা, আর কুনতা লাগলে কইন জানি। যে ছুটো সিঙ্গারা রে বো, অতার পিস বলে 5 টেকা। গলা বায় ধরি লাইছে রে সিঙ্গারা। ও বা, কেউ নাই নি, একবার তো বা আরো বা। জি ভাই, কউক্কা। কইরাম রে বা, মুরব্বি মানুষ রে বা, গলা বায় যার না সিঙ্গারা গুনতা। সিঙ্গারা ইতা টাইট লাগে। থাকলে রে বা, একটু গরুর মাংস আনো রে বা। গরুর মাংসর কেজি অইলো গি আমি 800 টেকা, আর তুমি 10 টেকার সিঙ্গারার লগে গরুর মাংস তুকাইরায়, না নি? এখন তুমারে আমি 10 টেকার সিঙ্গারার লগে 800 টেকার গরুর মাংস খাওয়াইতাম, ইতা অইতো না রে বা ভাই। যেলা দিছি, অলা খাও। বুঝলাম না রে বা, মাজন ইগে মনে অয় সকালে ঘুম থাকি তুলিয়া ফুয়ার ইগু মুখো লবণ দিলাইছে। অতার লাগি তার মাতর মাঝে যে তিতা লাগের। সিঙ্গারা আর খাইমু কিলা? সিঙ্গারা খাওয়ার মতন আর জাগা রাখলো নি? খাইলে এর বাদেও পানি আছে কান্দাত। ও মাই গো মাই, অত কষ্ট লাগের, ফাড়ি যার ভিতর। সিঙ্গারায় আতো লইয়া যাইগি, বাড়িত গিয়া ফুরকিত ভিজাইয়া খাইলিমু। এ, ইনো বিল কত রে? সামনে 30, খরে 20। ই কিতা বা, কিচ্ছু বুঝলাম না। খানি থাকি আগে উঠায় নি, আমার বিল কর 30। আমি এলা এলা খরে যাইগি, তো আমার বিল অইবো 20। এ বাবা, চাইয়া দেখছইন নি বিল কত? সামনে 20, খরে 30। ভাই, আপনার বিল 20 টেকা, ভাই, আপনে দেইন 30 টেকা। ভাই, কিতা তুকাতুকি করইন? আপনার বিল 30 টেকা, 30 টেকা দেইন। দিরাম রে বা মাজন সাব, আমি তো বেড়া এখান খাইলিছি, আমার টেকা কুনবায় গেল? আমার কিতা পকেট মারিলো নাকি গে? ও মাজন সাব, ও 10 টেকা রাখউক্কা আপনে, আমার টেকা বাড়িত ফালাইয়া আইছি, আমি বাড়ি থাকি আইবার সময় আপনার টেকাটা আমি দিয়া যাইমুগি। ইতা কিতা কও মিয়া? ই সকালকুর টাইমে কুন সুর হুনাইলায়? কিতা বা মাজন সাব, বিলো কিতা বেড়া নি? কিতা বা, কিতা অইছে তুমার? সিঙ্গারা খাওয়াত আইয়া কইলায় এক আলি সিঙ্গারা খাইতায়। বালা কথা, সিঙ্গারা নিয়া দিলাম। এখন তুমি সিঙ্গারার লগে কও গরুর মাংস খাইতায়। এখন বিল দিতে তুমি কেনে কুতাও? আনামাতি বিল দিয়া যাও। এ রশিয়া নি ওগুরে বান। সকালকুর টাইমে আইয়া বগলামি লাগাও, ওগুরে ধরিয়া বান্ধো। ও বা, কিতা অইছে তুমার? সকাল বিল দেও, আরো কাম আছে আমার ভিতরে। তুমার লগে মাতি আমি আমার সারা কাম আটকি যার। তুমি একটু বুঝার চেষ্টা করো রে বা, আমার টেকা তো বাড়িত থুইয়া আইছি, আমি কাইলকে আইয়া দিলাইমু তুমার টেকাটা। তুমি একটু তা মানিয়া দিলাও রে বা, আমার পকেটো তো এখন টেকা নাই, উন্দা অইতে পড়ি গেছে। না, না, ইতা আমারে বুঝাইয়া লাভ অইতো না, ইতা ক্যাশো বুঝাও রে বাবা, তাইনরে বুঝাইতে পারলে বুঝাইয়া যাও। তে কুনুগু তো মানরা না, বান্ধিলিবা, দৌড়িয়া যাইগি জানখান বাঁচে। ও যাই তো ভাই। ওই বাগিলি, বাগিলি, ওই, ওই, ওগুরে ধরো, দৌড়িয়া ধরো, এই, এই, গেল গি রে।